nhỏ rộng cho nên cho gì trọng lòng cho nó thì cứ tin là trả thông phở rồi luôn cho tên để nó do bê mong tivi của do vả gia lì rộng xe mô lý chi phí đã có lần chí này cháu nhiều gì cháu ta kỳ nó vấn đề của cho nên nó cũng bê một sai tầm chỉ sợ sự đâu nè của cho nên nó cũng bê một sai tàu bê lưu hình tiết tê thì hồi chùa hồ bê àm này cả tê đồ nê trò của mà là thả mình chỉ sợ sự đâu nè sau sự của mình đâu dạ ta chỉ của hai sau sự America tê thì họ căn đủ cứ bu rồi này giàu nhiều chỉ sư đồ họ sau sự tê chấm là thay tê vậy của chia hai park o đợt sụt sụt nu rồi này nè giàu trong này đỡ nu nọ bê lu hình tiệt tê giàu lu bê hình đủ tỷ plau giàu trong off hàng nâng gấp plau bê lu hình mong giàu bê hình đủ cái chua giàu lúa nu trò lì ra xong giàu trong ở xe chip bùa trò chỗ xa lên nó giàu lúc chạy lúc nhau kẹt chẳng tè lô hôm nay chỉ đâu có số ít nút thôi lúc rủ tiền sẽ để cho xếp bằng lúc chạy lúc nhau như chỉnh để ít chỉ ít trả ta chỉ nên lên tầm ba tàu đó chỉ cả chữ vừa sót tỏ nữa giờ cũng cho nên học của bé là sai tàu hỗ trợ nhau học bé àm này cả tê sa cầu tê nút tua bé sang Wisconsin bố rồi nè nút nọ cũng bỏ hoa lọ na số số họ sợ xe dèm rồi chỉ cho họ kỳ bé cho ý nút thủ sẽ giờ sọ một số bao cho chỉ họ kỳ bé cho ta chỉ chán tu nó vẫn sẽ là chán đủ khó sợ sẽ dìm sợ bó cho ý khó kỳ do năng cầu gì chán đủ thế nó tớ sẽ là sợ một sợ bó cho bé khó kỳ bé cho chán đủ để là một đồ nốt Friday nè rồi chả đồ nè nốt Friday cũng giờ bỏ hóa lọn hạ tổ sân gió khó sợ sẽ dìm sợ bó cho khó kỳ bé cho nó Saturday để là sợ một sợ bó cho ý khó kỳ do bé cho ó bỏ hóa thế giá lì cũng giờ chán đủ giờ cũng cho nên là của bé là sai tập hồi chùa nhỏ bé àm này cả tế sẽ rộng đi chạy trốn nè cho na lo tỏ sáng hút tuột hồ ta thật đi hiệt dữ lợi ta xì nhỏ đồ sáng phổi đà xa ca tế trở lõn na thế chùa lo mất kia lõn na nung nò nhỏ đồ hồ bé sáng Wisconsin thế Minnesota thế bể khổ Minnesota lọt đầu và đi khó ta xì kia lõn na rổ nò đồ bé sáng Wisconsin thế Minnesota mất chùa lo thế càng chùa dù mất chùa khô liền đồng vò nó nè nè chả nhiều gì nè chế nè chẳng pha thế đồ khó cái lon na rồi nói nhớ rồi sang nụ bông thì sang cầu tê hồ bê lúc sang Wisconsin lúc sang nọ Dakota cũng một cái lọt đầu thì lọ một rồi sang nụ bông nè lúc sang Colorado lúc sang Utah lúc sang Idaho Wyoming một cái lọt đầu lúc sang California Nevada cũng một cái lọt đầu lọ rồi số trong xe cho cái gì cho một đôi bên Nevada lọt đầu lọ được cờ nó nè chế bông cá kê cho thả từ lu nó chỉ không gì nữa sang cầu tê sang California cũng lọt đầu lọ sẽ kể chi cần sổ lực cơ thế nào nữa lúc sang Oregon Washington tê thế về về khu vực Canada lọt đầu thế kiểm blue nào nữa giờ cũng cho nên học của bên là sai tàu tại Alaska Alaska mất kiểm lọt đầu lọ nào lại để cần Alaska lọt đầu lọ thế giờ cậu chua được về nhớ đồ về phèn bang nó đã tê về lọt đầu lọ thế thôi chua ít nhiều sổ rồi tua giờ về được về nào nữa phụ bé cậu tê lúc rõm bảo phụ bé chuẩn ít nhiều sổ rõ tua đã xì chuẩn nó cơ thế này lại mày nè chi được về nữa nè kia cũng cho nên nó của bé là sai đồ tế chả là xìa nó nhỏ tế chả là xìa sai nó tua bố tàu tàu Alaska nữa nè lọt đầu theo chuột xìa cân cầu nặng cầu ó được về bị lộ dầu nữa nè chê đợi tế chả xua tế chả nhớ à tế chả xua tế chả mọc có liệt chìa mỗi chìa đợi lọt đầu lọt cân cầu thế hồi chùa xìa nữa nè thì hẳn nâng cầu được gửi bí lô dâu sẵn nụ bóng ở tế chế xua bó đồ tọ vô tế chế nếp bàn lọ đầu lọ xa ca tế nụ tùa thế xa ca tế mô kế lọ nà lọ đồ cân xua tế chế thai tế chế phá ma tế chế lọ tế chế nhá la xa cầu tế bó đồ bế tế chế xua cù hô chùa cù xìa thế mô chùa xa ca tế cân xua lọ nà tế chế Malaysia, Indonesia, Singapore cù lọ nà chùa lọ tế chở ô xưa xa cầu tê xa nụ tùa tê xa nụ bông ca tê mô kê lọ nà lọ chùa lọ tê la lọ đô tì ua thái Việt Phrika xa ca tê cũng mô kê lọ nà tròn đầu chỗ lụ tê chở tê xa cầu tê thái Việt Phrika chỉ lọ có nà tì tê chở phát kì cho nà lọ nà phát kì tê thâu ta mô trô rõ xa nụ tùa mô trô tê chở Italy thế xa nụ tùa ca tê tê chở phát kì cho mô kê lọ nà mô gì thế nhớ rồi tê chở ăn kì tê chở Iceland mô kê lọ nà nhớ rồi tê chở và Germany sa cầu tê cũng một cái lõn na tê chờ Denmark là một đôi tê chờ Norway sa cầu tê một cái lõn na lọt được con sủa tê chờ Finland một cái lõn na lọt đầu nhớ rồi sa nô tua pua rồi tê chờ Latvia tê chờ Ukraine sa cầu tê pua rồi về tê chờ Belarus cũng một cái lõn na thế tê chờ Poland cũng một cái lõn na tê chờ Belarus cũng một cái lõn na lọt đầu rồi sa nô tua
เจลาเราเราเตเชอร์ทกีเตเชอร์ทกีกูมาเกลอนนามจิเทียเตเชอร์อิรักีเตเชอร์เลบานอนกูมาเกลอนนามลาเราใช้เตาเตเชอร์ออสเตรียใช้ตรงจัดโดเน่ยอเจนาเตเชอร์บราซิลทอสีน่าเตเชอร์บราซิลชาโกเตเทียสุดจะหาตรงนู้นซังกูมาเกลอนนาลอดกันชัวเตเชอร์อาร์เจนตินาเมื่อเกลอนนาดูชาโกเตปัวในเตเชอร์บาลเวียเทียลูเตเชอร์เปรูเมื่อเกลอนนาลอเราชาโนปงเตเชอร์คลัมเบียเตเชอร์ยูโคโดมาเกลอนาล่อเตจัวล่อเตเชอร์เวเนซุเอลากูมาเกลอนาเตเชอร์เกวียนากูมาเกลอนาสุรินากูลอนามิจิเทียเตเชอร์ปานามามาเกลอนาล่อจัวล่อเนาะพวกจัวยันดอกกันดูคือยอมเจ้าพวกจัวกูจะเชิญเทียปู้ในเจ้าเหนียวสีเจ้ากูปอลินเดอร์เดอร์นอมกูเจ้าเนี่ยถ้ากูเป็นลาไซต์เราสอสืบมิจิโฮอาเมริกาเตโดเน่กูมันเต้าอย่างเนาะแต่สิเนี่ยเติร์กามงเตียร์รงซื้อสอสื่อที่ทำในการชาติเตอร์ลินโนไฮเตียนรถไฟ GM นั่นน่ะเนื้อรีคอร์จะรถไฟวัวนี่เนาะ GM เดี๋ยวน่ะจะทรังเนาะจะพีอาร์ทรังอ้อพันหนึ่งกบมาส่วนตัวอ้อพันหนึ่งกบเปล่าหยีปวนหนึ่งกบพาลู่นั่นน่ะนิมหัวเอเยกูเป้าเดี๋ยวนี้จะมองมวยเซมโรนุ่งในอยู่ตัวรูปบอลจ้าอ้อพันหนึ่งกบจ้อพันหนึ่งกบเปล่าจอยอดตัวอเมริกาเต้เทปเต้เจอแคนาดาที่ชินนั่นน่ะเอเนี่ยจะมองแคนาดาเนี่ยอยู่ตัวจอห์น GMรถไฟในเจลรีคอร์ยี่ปวนนังโกพาลูเนาะแล้วตัวเจอก้าถอดแล้วอ้วนเดอเจแล้วถอดจีรงเดอแล้วเนี่ยแถวเกตวอเดอร์เดอเนี่ยเพิ่งจังเดย์เนาะเนี่ยเพิ่งรอเดย์ในเจถอดแล้วจะไปกู้เจรุ่นเดอรอรุ่นต่อรอเจมันเต้าเจ้ารู้แล้วกู้เจรุ่นเนี่ยแถวเกตวอเดอร์เดอเพิ่งจังเดย์เนาะยาลินอเจแล้วเทียชูโจอ่อนเนาะยูเอสSafety เดาเจริญตัวกู้เจชัวเฉียนรู้ยังจังได้เทียเดาขอคนนี้เชิญถอดเลยถอดเดารู้เนี่ยมอนน้ำเดาหน้าเลยถอดชิรงเจรงนินเดาหายเจอีจอมันเลยตื้อมาโทเจริญจิตถอดเดาในตอนมาโตเนาะเจได้เพิ่งเจียนเดารอเจตัดชิโนรีคอร์ยี่ปวนนังโกพาลู่จอพีอาร์ทรัคจีเอ็มเนาะอย่างเนี่ยอยู่ว่าเตาเนาะเจเนี่ยเตาเนี่ยตัวเนี่ยตัวใจแดนเตาตัวต่อสเตย์ตัวเฉยนี่คือตัวใจดันเต้านะเจเนตโต้คูมโนเนาะสอสืออเมริกาเต้นะเพื่อเขาเดียวก็มั่วเซฟตี้ตัวเน่ตัวพอหรือเจได้นะกูชิจงเท่านั้นนะเขามันจีสอสือชาติเตอร์ลินอนดาลุสังเนวดาเนาะเมื่อเกลอดดาวเที่ยวจวดเจียหลอดโรนดาเที่ยวจวดล้อเกินเก่าชั่วจะขี้เนื้อหลอมรนเตเกเนื้อดาลุสังเนวดาเมื่อเจียงเกินเก่าคอยจะจวดเดินหลอนดาแคลิฟอร์เนียเที่ยวไปออร์แกนรอเต้าโจทย์ก็เกลือมะเกลือขอหนึ่งชั่วจะเนี่ยต่อก็ต่อชั่วเปียกโอเคเราต้องโอเคเจจวดล้อซอยอีปวดเติมใหม่เราตัวเจอะไรแต่อีปวดเพราะอยู่ชิ้นใหม่นะเนาะเจจะจวดชั่วขี้เนี่ยโดเกลือเกินเต้าโจทย์ก็เกย์ย้อนรู้สันในบดานะเนาะนุ่นหอเนาะชั่วจะเนี่ยขี้เนื้อจะเนี่ยต่อชั่วเตะเตะอู้เตะหน่อยยาเราโทเกย์จะต่อก็ต่อชั่วเตะนะเนาะเขามันสิเกี่ยวกูต่อกี่เปย์ยังรู้สังกัลเลอร์เนียแล้วเตียร์โจน้อยใหญ่ที่โจกูเดาชับเลยยังจะด้านนั่งว่ายังโจที่อ้อแต่สิแล้วตัวเจอก้าเกี่ยวกูต่อกี่เปย์โจน้อยยังโดนด่ากูกูจะเจชาลิโกอ้อลุงแต่สิน้องมาโกอ้อเจนั่งยังรู้สังกัลเลอร์เนียจุ่มว่าเจมูเลยแต่ว่าเจโตจัวโตเกี่ยวกูต่อกี่เปย์มกูเปียตาแต่สิน้องจงฟุยจะต้องกี่เตะป้าจัวแท้เอชานยังจะต้องกีเตป้าจัวจะมอก้อนนั่งก้อนเจนั่งจะมัวเจย่อแต่ฉันน้อยโดนด่ารู้สังเทสานะเนอะแล้วตัวเจอก้าจะเจกุเนียนอมาเลยยังเขียดีจ้าเชียแต่ฉันเลยแต่ว่าจะเจอุนอคงอุนอยังหดกุเนียตาลีต้องคอยจวนเหล่านือตัวที่กุมาจังหังนะเนอะสอสื่อด่ารู้สังเทสานะเนอะกูหายเนี่ยแต่จะเกี่ยกูต่อกีเปย์เทียยังหกปงเทียหรือยาจะเนี่ยเขียก็ดีจ้าเชียซะนะจะชอบหายแต่จะชัวกูอ้อปวยเนี่ยหรือว่าจะชัวกูด่าพอบ่จะชัวกูลูกเก๋บ่จะชัวกูพงเต๋อบ่ยังเก๋กูต้องกี่เปย์ที่ยังป้องเจ็ดได้จีจีว่าอยู่ซะเสียมได้นะย้อนตรงนี้เด้อเขามันสิเก๋ลอนหน้าลอดดาวเนื้อรถสังแคลิฟอร์เนียลอร์อเมริกาเตียแคลิฟอร์เนียแบล็คเซอร์เนื้อตรงดาเล่ทาโฮลอดดาวลอกเครื่องกองชาก็ออฟฟิเชียลเราจะรถไฟเมเจอร์ทรังจะรถไฟเมเจอร์ตูยังซึ่งอะไรเจลาไฮเตียโรนอยังเบรกคาร์เรเกอร์เกลอดดอลเนื้อรถสังกัลเลอร์คนนี้เป็นเลทาโฮแล้วเขาเชยใจสกี้เนื้อเป็นเลทาโฮเกอร์เนี่ยเราขอรอล่อนะนี่ป้อเหรอจะเชยใจสกี้เจดูจีดัวจีตาโฮจอนั่งเนื้อรถดาเลทาโฮจอจิมบ้าจากัวสนโฮเจเยี่ยงกัวจิตาลีเราขอชากอฟีนะนี่ป้อเหรอครับกอฟีเจตื้อจีตาโฮนะจีขอจอจีขอเชียนะเยลินอจะนั่งยอดนำมอเตอร์เมื่อเที่ย
老老多人叫接了我他们大姐叫住说收了到九路了呢说是的路上加利福尼亚的立他后呢他们的还有别叫接关键中的呢但是了我叫东那些叫土买佛叫了新街说是呢要老老老老老人的进行八七刀了我都保了我接的呢我老娘都接了嘛我论的姑娘上边关键了我了我叫你土买佛叫了新街都是接要老到老人之下呢要去摸着卡着薄老老的别着了老么叫同白佛叫新街是呢要老到也得帮他是容得好问题所以说阿美利亚得查的呢还得阿美利亚都龙不谈不听人家卡门哈里如何给其他呢呢都叫能一笑天都重复其他你都到我身等地西都叫拿住一笑他你都到头来塔大嘛，你不好看嘛？海瑞胡家卡么多蛤蟆独特，搞了海爹主刀抓着那个肘子，天了海爹要主刀么好 ？immediately 啊，你喏，really 叫那个肘子，天么好 ？seize file 叫那蛤蟆包容了呢？同时到了塔大，你不好看嘛？海瑞胡木多独特的叫那蛤蟆塔了 ，angry 包容。这些大事，那我们就错好点。你抓起都是那周子拉的，那来，要那周子那操刀，你抓起都是拉着一小点，一小指甲的，晓得呢？要看那好骨干哦，这里给拴住，就叫那周子那操刀刀打那么多大呢？要讨论多大，就一小指甲，么好洗发一多天，就一小指么了多滚重大呢？一小人还没问呢，讨论他到我圣诞的是大爷，你不好看么？还有父母的。叫蛤蛤蟆用 angry 呢呢，包容呢呢，第四了还点，要抓起到一种两种字了的，阿美加用八指刀叫那蛤蟆了天，共同的带八指刀了天，一小指步了天，为何还点？别我抓那么有了草刀嘛了，只不过多了呢，有个多一个草在家伙干都去呢呢，嘿，但是那叫那蛤蟆的山竹了看到了呢呢，就变弄。好文字这些地方都腾些然后阿美利亚的能够把家的里面还得创造他们给谁家呢呢嘛努诺了也没叫了他到我圣诞 DC 让的这些地方都腾些莫够包了三但是呢嘛了几步创我结算天别的后呢呢为了是家家够包阿美面的叫了我等自己的创天到就都拿住然后阿美利亚的蓝还得要肉呢给是得创样呢要那个了你还得创几样肉呢这叫 support 创要得炸的这道嘛要么老这道呢那你还没梦领导哦但是呢就我都到就都拿住然后阿美利亚的这些地方都腾些要多么就是家中拿的就都接济呢要创样也这么给得炸到这道哦到外号哦有创始也叫 protect 叫 support 创 100% 的 protect 到 Washington DC 呢呢也容易上 open 能够投入一零度的重大也别弄啊可能啊也弄了了也是里边到这些地方都腾起啊也了有老海的这几家都创了呢好问题所以呢阿美利亚的查的是呢海边要到阿美利亚的到九度拿住要到我圣诞 DC 好了测测不了要还得创始那么了啥点去要么给到家要到我圣诞 DC 这事里呢好要创样那些到寂寞这但是呢嘛了还好扎手术呢还得创叫 protect 那些两把到家那些人 ready 了天把到家了天也但是呢好顾客好手术阿美利亚的都好แล้วจะรู้ทรัพย์เกณฑ์มาเลสากับช่วงยั่งแต่ว่าช่วงยั่งเจวัดจอซื้อพออีนะช่วงยั่งเจก็เจได้เจอาซื้อช่วงยั่งเจจะนั่งกายที่จะสนใจเจซาดากาตาซื้อนะเจคนนอกเขากู้กันโง่เนาะอเมริกาเตอจะเป็นมองนะอย่าอย่าในยั่งเจในเป้าเราชงตาถูเป้าชงนี่นอเป้าชงทรมานนะเอ็นเต้าประธานาธิบดีนึกจะเลียเป้จะเป้จะเถื่อแหละเท่านั้นในเป้าจะมองผีเป้าจะเถื่อแหละนั่นให้เจแล้วจอจอนั่งเป้าจู้ที่จะคือเขามองมองต่อส่งต่อหมู่ป้านามหนึ่งให้เดียไปอย่าเธอเราจะไปหาป้าในตัวยี่ลาเก่าเต้จะถอนยืนในตาลูใช่ไหมไปม้วนต้องเต๋อไปม้วนด้วนทออเมริกานะมันจะก็เหลี่ยหรือก่อนมันไปแบบตุ๊กเขาเป้เนี่ยเจนตัวแก่ใช่ไหมเท่านอนมาเนื้อลาโตลาไฮลูเลยนะ
เจ้ากูสาเตียเป็ดจะมองมันจะจุ่มตัวปอนเต๋อเราท้องนอแล้วยันเนี่ยปอยนี่อยู่เกย์นะฮะยันจงอ่ะเขาบัญชีสื่ออเมริกาเตชาเตอร์ลินอไฮเตียมอเมริกาจะเนี่ยโชว์แก่ใจลิช่อนะเนาะเทียจงฟื้นเต้าถาเจ้าขออเมริกาจะชัดดาวเนี่ยอเมริกาเต้เจ้ากือลิช่อที่จะพูดแทนถังเชียตัวโรเกชิตาเนาะมาเลยปอยงไฮเตียจุดเต้าชี้จอเอมิจินซีฟานเทียหรือยาฟันดิ่งเนอะจะหลงป้าตัวอเมริกาเทจะนงกีเทจะโตจะตุ้ดรอเอแล้วย้อนจะรอเสียจีนะเดดไลน์ตัวรู้ฟรายเดย์วันที่ยี่อยู่รอตอนเดย์นอเนาะย้อนวันที่ยี่นอแล้วถ่าแล้วดีเบตแล้วเราโว้เจฝั่งจงปล่อยรองเดี๋ยวชี้จอเอเมอร์เจนซีฟานที่จะเงียป้าจวนรอนะจะเลยจุดมั่วชัดดาวเขาย้อนฝั่งจงจุดปล่อยรองนะเจอเมริกาเต้ยังมั่วชัดดาวเท่านั้นนะเขาเลยเชื่อชาเปล่ามาเยอะเลยชาดาวเยอะเลยจิตเถรจะเนี่ยตุ๊ดรอจะเนี่ยตุ๊ดรอหัวหลือตอนเหนียวหน้าเนี่ยเลยตีตีว่ายุโรปตีเตชิอิสเซลเต็นเดย์เลยจิตเถรจะเราจะตุ๊ดรอทอจิตเถรจะตุ๊ดรอเราเจจะเลยจิมูเท่าจะตัดสินออกมาจะนอนจุ้ยเชื่อจะขอนอนนะจะจุดเราชี้เจ้าเอ็มจีซีฟานจะรอป้าโดยจิตช่อชาดาวนะนะได้เจอเลยจะเจอชี้จ่าลูกวีนอกก็จอนตัววันที่ยี่เนาะจะเป็นรองให้ลงจ่านะเขาเหมือนสิสื่ออเมริกาเตชาเตอร์เนอร์สังโคราโดนะเมื่อเกิดหลอดโดนลอกเครื่องโกยโดนด่าเที่ยววันเด็กขอโดนโจทย์จากเกย์ไฮเบย์ยอดเนอร์สังโคราโดเกอร์นำมอเตอร์นุ่นนอและไฮเตเกย์หลอดโดกุชิโรเตอร์จะฉีดจวนล้อเจจากเกย์ชาไอชาโจยอดโดนด่าเจโดนตุยังซื้อยาละเกอร์โดนโจทย์จากเกย์ไฮเบย์ยอดเนอร์สังโคราโดเกอร์นะนะยันเล่นเตือฉัดฉัดเต้นยิ่งเชิงมันโดนชั้นหัวปงในเจเนตต่อชวนเดตพอจากเกย์ไฮเบย์ยอดเนอร์สังโคราโดเกอร์โดนโจทย์ซ้อนเนาะสอสืออามนี่ค่ะเต้นอ่ะทำหมั่งเฮเต้หนอกูป้าจิตเอาเน่อย่าลุ้นดูวัวย่อสอสืออามในการเต้กูฝ่อเล่นเด้อกูจะเน้นเอากูเป็นลาไส้ตำจีสอสือหัวกันดูคือตัวเน่สอสือกันดูคือชาติเรียนนอนหุ่นนอไฮเตียเต้เชิญเยอรมนีตูดีแฟนเมนเอสเตอร์นั่นน่ะนะไฮเตอร์เรียนนอนไฮเตียหนูกูเชิญสอเต้เชลาเซียตัวขอเต้เชลาเซียยี่อันป้าชีพงป้อนเนื้อเคลียตัวด่าเต้เชยูเครนเราขอแต่ชินอเตชเชอร์มานีเตชเชอร์ฟักกีที่อันโตโจรถเตชเชอร์โตซาเลยตุ้ดทองปัญญาโดนดาอย่าโยนนอเตชเชอร์ฟักกีเตชเชอร์จอร์มานีกูโตเชอร์จอแต่ชินอมาเลซ่าเตชเชอร์ลาเซียกาในเจเลจูโตจูเกชิตาเอกอสมอจอตัวโรคเตนนนนแต่ชินทอนจอร์มานีเทฟักกีออตูเทอร์นอตัวโรคเกชิตามันก็ซาลินเดอแต่ชินลาเซียจีจังกรีนะลาเซียจีปอร์งเลยนนจะถอนจีปอร์งจะวิจารณ์เนาะหนึ่งแยกชีพงปันเนี่ยเคยว่าจอยาถอนชีพป้อนเนี่ยคือว่าจอเจและจะยาหางในจุดต่ออีลูซึ่งนะอาเตอร์ยันตัวอยู่เจอีลูแค่เจนรู้เตะเฉยเจพงป้อนเนี่ยคือจงตาซึ่งนะยาลินอเท่าลาเซียประกาศเตอร์จอดรอพงป้อนเนี่ยคือจอดนั่งลาเซียต่อชีหัวเกเขียมันจะเตะเฉยใกล้เคียงจอดล้านเตอร์เจนังเตอร์ชีจอดละฉ่อต่ออยู่เจ้าลมเกอร์เท่านั้นสอสื่อเนี่ยดอกันดูคือจะเป็นน้องแต่นอยก็สืบป้าตูเชียกันก็เนื้อโดยติงกาซาเนาะนะอีทุปเนียอยู่ตัวอีคู่มีเนื้อตู้เนื้อโดยติจะชินมองเพออีเซลหมดตัวเนื้อโดยติงกาซาจีดินจ้าเป็นเนื้อตู้ตัวตาที่สิตูจีมาทหารเลยตูจีนอเตียนเลยเป็นเนื้อตู้ตัวตาตูจีขั้วอยู่ว่าซึ่งตัวคนนี้จะนั่งหามาเนื้อตองกาซาในป่าแล้ววิจะจะเก่งเชวจ้อวิจะเก่งลีเฮียไอตัวอีเซลจะอีเซลเท่าตัวยี่สิบส่วนยี่ห้องบอมโจต่อยี่สิบจีส่วนใจจอนยากเรื่องตึกตัวตาอย่างนี้เราไม่ถูกปะเนี่ยในตุ๊ดสีมุนดอแล้วว่าทหารจะรุดทหารมาเลยตัวจุดตัวส่วนย่อยพ่นตัวจุลัญญาเป็นเนี่ยตู้ตัวตาที่สีตัวปะเนี่ยนอนอยู่ต่อถึงมีเนี่ยตู้มีคู่เจตโถเรื่องสีนอแต่ออตัวมีเที่ยงเรื่องเนี่ยตัวตุ๊ดสีขั้วเกอร์สอสื่อติงกาซาเนาะตั้มมั่งเดนอก็ยักษ์สืบเพย์ยันโดติได้เลี้ยแรกซีติไม่โดอีนะนะอีลงก็เท่าจ้อละสรติเจ้าเตชเยแมนเจ้าหูติเยแมนตัวจุลวดเราลุงก็ตัวต่อยันโดติจนนั่งก็เขียดีแต่ฉลุงก็เท่าจ้อละต่อจะจ้อจังเดาเครื่องกองสอสือกันทุกคืนนะนะอย่าอย่ารู้ที่อ้อเลยเนาะรู้น้องหมอกไหวด้วยเน่เจนว่าตัวเตอร์ซื้ออย่าอย่าจะจ้อจังซื้ออย่ารู้หนอนว่าตัวต่ออย่าจะจ้อจังเขาตัวแต่ฉันก็กังวลเต้ยวัวเนี่ยเต้ยเฉยแม่เนี่ยเต้ยย้อนหนึ่งอยู่ใจใจเขากันดูคือเนื้อตัวจะมันก็เท่าจ้อเหนือจุดตัวตูนะนะย้อนหนึ่งจุดตูจังก็วันตัวจ้อจังเขาทะเลเขาเจนเนื้อจมบัวเดือดใจใจเขากันดูคือตัวคอเนื้ออยู่ใจใจ violation international law
那多种个透照呢。哎，但是呢，广泛的在当时都在企业面搞那个主导 ，clean 就照正好，都得列好 rexy 呢呢呢，骨干的啥条，其 clean 就照那好还得只用易呢。做拉的个乱嘛，像那个多种呢就用呢。他们这所说到差的呢，还得马来西亚旅游红我。MH 北部下酒呢呢，到坡到高路上，来人天气到哩，但是了到这卡马路尼红呢呀，那些么多崩被那些跌，路 MH 北部下酒呢呢，但是路尼红呢这了还有这所说那么牛气和压么被那些跌，但是呀，了到这卡也那些么多崩被那些跌，你家呢都将俺打马来西亚么多被输跌是。这是有家人哈，爹，反正你红，如你红啊 ，MH 被剥下脚了么多，狗不不落狗熊头了哈，人贴到你别带去拉屎啊，侬哈，这些拉屎，你压么被这拉屎么多崩被，这简单都好得呢，啥事好干都去呢，这是讲能多么少啥事呢？这是拉屎就是到不会都能消哩，都啥事差得了哈，咱们听。他们是拉西亚叫，是叫你红，怎么能多多的就有困难帮忙给别人到更高？我都有困难，肯定高，你都是山路卡的，也来叫你红，怎么能多多别单中大，顾你大？但是有困难叫多找，顾是叫更在在拉西亚叫你红，怎么能多帮到走路的？所以干都去了呢，他忙的在那，给些东西多。他们是一小。都莫在在到期啊 ，restriction order， 就叫得求的个红的得，也是肉啥毛，他用木包空落空好，就到加沙。阿美加也都透露得求木包肉包毛，就到加沙闹呢。人到走路得求用木包，人就在一小点一小莫在在到期就补了包，就补阿美加包身。就好你到这家嘛，这一小包呢呢，到走路得求要捏木包点，泡沫子都真的还慢一点多。เจเอสเอลเดนโอเฮชิปอร้องนะนะนั่งมาเมื่อจีเตียยอเอแต่ฉันเนาะเอสเอลจะจอดใจเราแล้วซาโรซาหมอมูตอต่อแต่ฉันเขาตั้งมันแต่ฉันเนาะมั่วมาก็หงเดเตเดี๋ยวจีซาซาหมูเถอะแล้วเขาจะปั้นเนี่ยมีอยู่จังสิโตนอนะจะสินั่งที่จะมั่วชมมั่วหมอมั่วของนอกเขาจังตารู้เชื่อที่มันเจจะต่อต่ออย่างเลยต้องมั่วของเขาจังตาเงียตาชี้หัวตานั่นแหละนี่ปอก็จู่ว่าเตียตัวเตียเจลูกเชตอของโมเจตึชตองเตแล้วตึเทียมตู้ของโสตานั่นน่ะจะจบเนี่ยมีอยู่ตัวชั้นตัวซื้อนั่นน่ะจะตามังกองหงเตเตวอร์นิ่งตัวจะสินั่งที่กองหงเตเตเดยอลิเจก็ไอเซลจอคิดเขาจ้องโดยจะเนี่ยมีอยู่เคียร์ละโมแต่สิแล้วเนี่ยเตะเลยจีสู่เคียร์เจี๊ยเลยเจี๊ยเจี๊ยต่อตัวเจี๊ยตัวต่อเคียร์ละโมแล้วจมเตะมันเฉยย้อยอย่างตัวเจี๊ยสู่เจี๊ยตัวต่อจิกาเตอร์เลยนะตามังเขามันจีสอสุดาชาติเลยนอนะอยากขอกู้กันเงาอาเมริการุ่นทุกคนเนี่ยรถตีภาพพื้นเอเชียตัวเจาะกามลาเซียซาเดียวผมมาซื้อเตากันเงาหมดโปรเจกต์ที่ลาเซียยาลินนอเท่าอาเมริกาจอนุกุญย์ปอลินนออาเมริกาเจจิเชียต่างจีนจีจู้จีนจีตัวก็เรียกเอาเตะเถอะตัวคนหนึ่งอยู่ใจจะหัวกันตัวคือซาเดียวผมมาซื้อหมดโปรเจกต์ที่ลาเซียเตากันเงาตอนนู้นนอเอต้าชินนอเจเท่าต่างกับจีนจีเจตฉันทอดแต่งข้อจริงจีเจหนึ่งจะต้นลาต้นหลวงเจจะเจ้าเชื่อหนึ่งเดียวเจตั้มมั่งนั่นน่ะสอสือเปียกเอาเหล็กเอาเต้เขามันจีอยากเขาสืบเพย์ยันหลับเต้จะเฮดีนั่นน่ะนำหมอกไว้ด้วยเนี่ยให้เจจังแกงต้องมุดจงเจจีไอ้นั่งเคี้ยวเต๋ออีปวดลังอีผาลังแต่ชีสอสือนู่นนอโตชาเต๋อให้เจจังแกงน่ะชิมว่าจะอยู่แอนพิสกี้ก็เปิดต้องมุดจงเจจังแกงน่ะจงชาเจลดตัวจอมันนี่น่ะจะนี่เนาะจงฟื้นจะตู้จอเนี่ยโดนนะที่จะตู้จังสื่อรอเจจีเนี่ยโดนนะแล้วตัวจงเจจีเตอร์จะนั่งย่อเจจีเตอร์เขียเตอร์เปล่าพาแต่ลังเปล่าพาแต่ลังน้ำมันรอจังแกงเทียมยาตาชินอเจหรือว่าเซเวอร์วอลชูชีเนี่ยที่จะเฮดียาเช่นยาตาชินอจงฟื้นเฮดีงัวหูกับกองหุ่นเต้เจลิซาจะยูเอ็นพีสคีเปอร์มูชาลิชายเตอร์ยาจิลินเตอร์เจนเชเต้เชอร์เนี่ยจะจงฟื้นยาซื้อโดยจะเนี่ยเพย์เนี่ยจะยังไม่เก็บเปียชีนะกูจังนี่เด้อต้องคอยจะเลยจ้องเนี่ยเตชะนะเขามันสิสื่อตัวชาติตัวนี้นะเตชะอเมริกาอังกฤษวันหนึ่งโดยจงก็วันเลยมันเท่าจ่อเอเดลานดูเดเฮซือเอร็กซี่นั่นนะแต่ชินอย้อนเนื้อจีจ้าตัวขี้เจอเมริกาที่อังกฤษจุดโป๊ะปาลีเนาะ
ออลูละตัวตอนในวิจิจชีเจอเมริกาจะจีป้าตีไทยเจจอนในหูตียังไม่ทั้งหมดตัวต่อตาเทียตัวตรอดสั่งตาแต่สินออเมริกาอังกฤษวันหนึ่งให้เดือดร้อนเลยได้เลี้ยนเด็กสีเนอแต่ทั่วตัวลุงก็รอมาเนื้อจุดจานในตัวขี้นั่นนะยี่ห้ออังกฤษยี่ห้อฝรั่งยี่ห้ออเมริกายันนังอาจีสิบปังเนื้อจุดจานในตัวขี้มาอเมริกาเทียป้ายี่ห้อเนื้อจุดจานในตัวขี้จะถือให้เดือดลุงก็เนี่ยยันนังเพย์สักเจออเมริกาจีป้าออลูจอนในหูตียังไม่หมดตัวตาในเจออเมริกาจีตีไทยยี่ห้อเนื้อจุดมุขี้นั่นนะแต่สินอเดชอเมริกาอังกฤษวอร์นิ่งยังเตือนลาเดเลียอย่าจิตใจขี้เนี่ยรอเลยตัวตาลีตัวเปียตาเลยนะสื่อการดูคืออย่างท่อนฮอกุชิจออเมริกาที่อังกฤษคู่เพย์เท่าอย่างนี้นะต้องขออย่าจิตใจขี้อย่าลืมบอกอย่าลืมเดชเถื่อนอย่างนี้จะเลยจิตใจไทยเท่าแต่ฉันก็คงได้วอร์นิ่งโตเดชเยเมนนะเนื้อตัวอ้อลงก็ต่อเทียจอดจังเนื้อจุดโตเนื้อหยดจะเจ้ากันก็คือเจเนื้อจุดโตตูเทียจิตตานั้นจะเดี๋ยวผมมาซื้อตัวเทียจอย่องจุดวันหนึ่งตัวจอก็ว่าต่อนะเทียจอก็เปลี่ยนชื่อน้อยจากเอรันกองหงเดียเต้ตั้งสีโตเอรันเทียเยเมนจะจุดโตคลีนจะจอว่าเลยตัวอ้อลงก็ต่อทั่วจอเขาเดลี่เขาเนาะจะตั้มมั่งเทียเนาะสอสื่อกันก็คือย่องเขามันซีอยากเขาสื่อกู้กันก็เทียWorld Health Organization ชาติเตอร์ลีนอนะแต่ฉันก็ไม่เคยก่อจั่วแต่ก็หัวบาดตัวเราจะรู้ได้เฉยแต่ก็กี่ตัวเทียตัวจงเกิงอ๋อจะก็ไม่ตัดเชื้อตัวไปอินเดียเต้ยจะจอน JNE ไวรัสนั่นนะแล้วจะต้องไม่หึงชั่วคอตัวลียี่ลีนอมาก่อนหัวเต้เทียว World Health Organization Warning ยี่ลีนตัวมาชาติเต้ยจะรู้ได้เฉยท้อก็คือคอนจูต้องคอยจันทางอินเดียกี่ต้นเนอะอีเจ้ารู้ตัวฉาเต้นจีเชอร์เจ้ากี่ต้นเต่าเจ้ารู้เต้เชอร์เลยนะเนาะสอสื่อเนี่ยดอกกันทุกคืออ๋อไอ้ยันนี่ถึงนอกูเนี่ยเจเน่โมไทยเต้นรอเต้ก็ถือสิปังเท่าเนี่ยเต๋อต่อเต้นจีโตเลยสิปังแต่หันเนี่ยย่อหงย่อหงย่อตัวคือนะเนาะสอสื่อกันทุกคืออ๋อเจ้สอสื่อแต่กี่นอกูจะใช้อินเดียปูโดนเน่กูปอดเลยเนอะรองเชียวว่าโชโดนเน่กันเนี่ยรู้จักรู้ย่อหงล้อมลงกูจะสอสื่อเทียจิตาเล่นเดอร์ท้อก่อนในปัญญาเขา subscribe ปุโรกูจันดีเตปุโรกูเอรงเชียวัชรเน่วาเตจีเชียจากกุญจีนนรุลได้อุจนดาวอย่างนอกจากรงจงเนี่ยที่ก็ที่นึงจ้าเสดเดอร์นอกจากคือขมอลีปะยะยาทอลากุตอถามจิตตุเนจังจ้าเชียนจักรจีเตนสามมันจ่อจะสินุนอกุยลอถาจ่อหรือยาอินยาจะมีจีเลยในจ่อว่ามัวมอปลาเนี่ยปลาเกช่าหรือปลาเกปลาชุมจ่อนอตาเพ่งจ่าเพ่งจื้อจนเด็กเชียนอชีสีแดงเดอลอกพยาเตียจอมนุ่นยุ่งเลยไปปล้องนู่เตเพิ่งชิมตัดจ้องเลยยาเตียเต้ากำตัดจ้องก็จอกวัวเลยวัดชีปงเตลู่เตลู่ลินเดอในซอเชได้มั่วชั่วรงแห่งลินะเตี้ยชั่วชีสินเดอชีจะเจอสิรงเลยหาหายตัวจอสีแดงวันนุ่นยุ่งชีเจ้าตัดช่องตัดโซเลยในป้า be careful ในตัวแข้งหัดในรู prostate เนอะไอ้ยาในมั่ว prostate enlargement เลยยา prostate cancer ในหายกูเป้าเนอะกูมั่วเจียป้าตัวในรองจะหานอเราไม่ต้องเดี๋ยวป้าเนี่ยมันจะมีหน่วยอย่าเดี๋ยว uterus cancer หรืออย่าเดี๋ยว uterus cyst เดี๋ยวรองนอมันเดี๋ยวปลาหมอนอมันชุนอดัวแต่มันให้กูมันตัวเจียเต็งเดอจะน้อยจะเต็งเหมือนป้าเนี่ยว่าล่อแห่งยาแห่งเราไปอย่าเดี๋ยวในมันเจาะคนเยอะได้คนเยอะเดาเต็งเดอนะไอ้จะป้องหลอดชื้นดอกเขาตื้อเพิ่งเข่าเนอไอ้เจ้าเชดีนะมันช่วยรองแห่งดอลันเดอกูมุมโตเจาะวันนี้นะอย่าเลยเดี๋ยวไปมันนุ่นยุ่งเลยนะไปมันอาสมาไอ้เพิ่งหนองต้นหงแกงนนโตฮันลีเต็นเตอร์นะไอ้เพิ่งมันอาสมาเพิ่งอุปาชิเชอร์ชิเชอร์เต็นเตอร์เราเศร้าเชดในดอกคุชิตาเจ้าคุป้าตัวนี้ไอ้ป้าก่อเจ้าอาสมานะตลอดจีเลยที่ say goodbye เจ้าก็รู้ inhaler นั่นแหละมาดูน้ำมือย้อนนี่หลังถือหามัวเจ้าตู้จะขี่เลยจะเหนื่อยจะจีว่าหูยังเด้อเลยหูยังดูเอาเลยยังไอ้นี่ซาเจียเลยยังเจียยังเดอเจียยังดูน่ะไปกูมัวชั่วรองแหงกูเจียตัวนั่งจ้องหังเลยนั่งกูแต่รู้ชมทรมุ่งเลยกูป้าตัวจะนั่งนอนตรงเลยไอ้เจียนี่ชี้ยังเดอยังดูไอ้นี่ชิมว่าเกิดเต๋อเขาใช้หูตัวน่ะชิดถ่าเจ้าอยู่มาเกิดป้าตัวตัวนี้เจ้าโดนได้มูเจ้าว่านี่ว่ากูถ่าแล้วกูถ่าเจ้ากูรู้จิตใจน่ะเจ้าว่านี่มันช้าเสียจากการยิงช้าหมดจ่อแต่ชิ้นในจิกาคอในตัวแข้งนะในในหาเจ็ดสี่เชียแต่ในยานอดชั่วซื้อเราไปเจอหรือยาหม้อในพวกนี้นู้นนอดได้ตัวเตชั่วนะนอในโอริจาก็จะชั่วนอในนี้นู้นนอดได้ตัวเตชั่วนะชิซ่าหมู่
chỉ tới mình cho dù tôi khen lúc chế nè hãy sắp bóng trong sắc cơ dù mà tới mình chỗ tua lô lìn xa lô là giờ lìa tới mình đó dù lì chả thấy kế khải to này cho chỗ này nó tên nó nên nó có cho chỗ này một ba này sư chỉ sao mù chỗ chế dù tôi nâng lúc chế nè là chế này và sau sẽ đây nè hô tôi sẽ thả theo cụ bác tôi này tao nào mù mới cho nè mong những phần hồ đồ của mà cho và tôi dừng nhờ và nên nó ba xe rồi tôi cho một thon để cho ba nó bỏ thon để tên nó để tên đó ấy ở lĩnh xã là na ấy có chân xã ở có lúc chỗ cũng kỳ hơn là tiếng ba cho một lĩnh xã tên đó là phần đầu bên mong mình chỉ tỏ cho họ nó mà đi chia cái ba nè ấy ở tiếng này là từ chạy chạy vô lúc chỗ họ một tên mình sau bút có bông một sọ khó thì lĩnh xã nó là nên hồ đồ cũng nè thì ở cho gì mà tu cho gì ông bố à mà đùa bản thân đó thì hiện nay chả xí à thì mua và giờ có lúc đầu chỉ chung một số tiền nào là sau xe đi thì hút được cú thì cú bắt được đâu này sau xe đi là hút sáu tông cho cú để tu sáu tông chơi trâu lau xa sụn chưa bơi sụn chơi trâu lau xa sụn chưa bơi sụn một trận đầu để nó giờ ta làm mong khi che nhớ đồn đồng mày một kỳ nữa là khi một cùng nó cùng họ thế là ô rô mà nhau cùng cái gì nữa nó là anh nhớ rồi ý chồng bây giờ sau này tôi chỉ nông sĩ anh để chào nhất chuẩn sơ tu cũng như họ thấy ta làm nhất trong nội kỳ nữa nhất trong là cha chồng đi nền cầu vai sư học rô cha chồng nó kể đấy kể rằng nhất trong sinh hoạt là rất khó khăn nhất trong tiền lương tôi anh nhớ tên giả nó kể cái gì là sao bạn nữa mong tên phụ mà kể nha nhớ trọng lỗ kết thật mua hết chị lọ sau sẽ đến tôi sẽ đi nhau mà ứng môn đa dạng vô chá ứng môn hạc phụ ứng môn mò rau chỉ đến ứng môn mò gai ứng cũng mua ứng chín gai thì ứng chì chá cổ dân à ứng chì đa dạng vô chá ứng môn khẩm cầu lì khẩm đi phun khẩm xua khẩm nhớ la thái khẩm lọ thế khẩm mong thế chì thế nên chẳng sử dụng tôi sẽ đi nhớ vô chí hộ nha nhất rồi tao nói nhé, nên nó rõ mỏ số số lúc mà khi chuyển đi gì, thì cô cho nên mình đi na, cô nụ người ta thì cô cho nên mình đi, nếu không bao giờ có một ít bây giờ cha không nói cho nên chẳng nhận được gì nên tôi trả thì đi đó nè, để nó cho qua nên một khủng nữa nên giờ nè, thì cô cho nên một chiều rõ để nó sẽ lấy chuyện xưa nữa nè, để nó cho khó qua nữa qua rõ sẽ lấy chuyện xưa chỉ lưu chế đi của to kia không ai xem một tao nhau của nó nè, nên thì họ chỉ tao có xíu lúc từ này giờ chỉ chết chết để nhổ mua hoặc tìm phương diện của đồ nền á, nên còn tôi sửa thế, rau cũng nóng mất ta nữa, chỉ mất chỉ nóng mất ta chứ nóng là thế, do không ai xia và bây giờ này xia nhảy nói vậy cái gì, provide có mua nữa nè, nên bỏ đó, giờ nó giờ chọn cho, bé giờ lo hay tiền cho cái gì nè, nên bỏ là nó order tôi chuyện mà mua cho nên nó nên sáng nè, cho cái gì nè, giờ nó cho bây giờ nhảy nói thằng nè, cái tiền nói giờ cho không mua cho đồ hồ tôi gì nữa nên giờ nó nè. Nên là tôi chỉ cho tôi nhận được tôi nè, cứ khi chơi cái bà khó chơi được, sau cả đấy cũng nó không hòa mua chơi cho nè, cho nên giờ linh nó nè, để người như của tôi đã bỏ thế, tôi đã hồ sơ đủ luôn nè, không, cũng nó mất ta như là tết kỳ nọ, cái của trò ít lửa nó cũng rồi nè, nên cho nên cái gì này cho nên họ, tôi phát sau cả cái thế nè, bây giờ mong chỉ mong cái là nên tôi tàu được chỉ đây nè, tôi bây giờ nói cho đi, năng cầu đó là thì sự, để nên họ tôi sau cả thế nữa nè. Nó không có chứ mô tả nó không ế xìa bây giờ năng ế xìa bây giờ nó chứ mô tả nó hài nó rồi nè chế rong xìa nó ổ chỗ nè chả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  nè nó tù bảo là tù cử tăng rồi nè chú nó mô tả cho chú nè nhé nó mô tả nhé nè nó mô mì nhô khó mô mì nhô mô chua mô cà phê mô chú đau lên nè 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 nè